ฮวกรุ่นนี้จักมื้อแล้วพ่อ 12 มื้อ 12 มื้อ คือได้คัด มันสิมีตัวใหญ่ลื่นหมู่แล้วมากินหมู่ บ่ ใส่ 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 ตัวใดมันคือเก่งแท้ อ๋อ เดี๋ยวมันหลุดออกซะก่อน นั่นๆๆๆ เห็นละ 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 นู่นๆ ตัวน้อยมันสิหลุดออก ด่าง อันนี้เขาเรียกว่าด่าง 5 มิล 5 มิล ไว้คัดฮวกแม่นบ่ อายุ 12 มื้อ คัดฮวกอายุ 12 มื้อ แม่น อ๋อ มันใหญ่เกินหมู่ มันกินหมู่เก่ง ใส่ มันกินดุ จับโฮมขึ้นมาดูค่ะ มีตัวน้อยตัวใหญ่แม่นบ่ ใส่ ใส่ เห็น มันสิเห็นตัวน้อยตัวใหญ่บ่ มันต่างกันหลาย เห็นบ่ อ๋อ ตัวใหญ่ๆ ตัวน้อยมันก็สิหลุด เห็นแน่ เห็นแน่ มันบ่เห็น นี่ตัวนี้ใหญ่ ใหญ่ ใหญ่ ใหญ่นี่ อ๋อ ตัวกินหมู่ว่ากันเถอะ ตัวกินหมู่ อันนี้อีก 3 มื้อขายได้ตัวใหญ่นี่ โอ้ ตัวใหญ่อีก 3 มื้อขาย 3 4 มื้อ บ่เกิน 5 มื้อขาย ตัวน้อยเฮาก็เลี้ยงไป 18 มื้อขายได้ ตัวมันกินหมู่นะ มันอ้วนมันใหญ่เนาะ มันกินหมู่เนาะ มาตัวน้อยก็น้อยๆ เนาะ ให้มันหลุดออกซะก่อน จ้ะ จ้ะ ถ้าเฮิงอยู่บ่ให้มันหลุดออก ประมาณ 5 นาที อ๋อ โอเคจ้ะ หล่อนออกเลยนะ ใส่หล่อนออก อ๋อ เมื่อกี้ยังหลายๆ อยู่เนาะ น้อยออก บัดนี้ก็น้อยออก น้อยออก ติ่งไปเนาะ ติ่งมามันก็ออก อ๋อ หล่อนนั่นนี่เลยเนาะพ่อ หล่อนออกตัวใหญ่มัน คักคักคัก ฮะ ใส่ถ่าเบิ่ง เกือบได้แล้วนะ นะ อ่ะ ตัก เห็นบ่ บาด สมมุติว่าฮวกอยู่นี่ 100 โล มันสิมีอยู่ประมาณ 6 โล 6 โลก็กินมื้อละโลแล้วมันกินหมู่ โอ้ กินหมู่มื้อละโลแหละ โอ้ คัดมันแยกออกไป ไปขุนเนาะวันนี้เนาะ ไว้ขุนอีกบ่อนึง ไปแยก ได้ ใส่บ่อรุ่นเดียวกัน